अवसर ही चाहत के सपने सजोता था पहले भी धड़कन ये धुन कोई गाती थी पर अब जो होता है वो पहले हुआ है तुझे जो भी मुझे भी मुझे भी प्यार हुआ तेरा होने लगा खोने लगा जब से मिला মিষ্টি ব্যবহার করে না মমতা ব্যানার্জি গতবার হারলো না ওর কাছেই তো হারলো দীঘাতে মমতা এত কিছু দীঘা করলো দীঘাতে মমতাই হারলো তখনও করে ওঠেনি 8 থেকে 5 বছর আগে ওই হারটা তো ভুলতে পারেনি আজকে মাছের ঝোল ভালো লাগবে না কিন্তু একদম লাইট